นางงามของฉัน อ่ะ ยืนดู อ่ะ ยืนแบบนางแบบดู เอามือขึ้นมาโชว์สิ เฮ็ดงามๆ นี่ อ่ะ ยืนเอามือขึ้นมาแบบอันหั้นนะ เออ อย่าเฮ็ดด้านนั้น แบบเอามือมาปงจังสินะ เฮ็ดจังสิก็ได้ เออ โอ้ บ่ มันโชว์โพด มันโชว์โพดว่าซั่น เออ อ่ะ ยิ้มเด้อ ไปบ่อนแจ้งๆ เดี๋ยวสิถ่ายให้ โอ้ ยิ้มก็ยุ่ม ยิ้มบ่เป็น ไปบ่อนแจ้งๆ เฮาจังสิถ่ายให้เจ้าแม่เฒ่า มันจังสิงาม บัดไปอยู่บุญพุ้น เออ หนึ่ง สอง สาม มีตั่งนั่งก็แม่สิบอกนะมา เขาเจ้าเตรียมให้ได้แม่เฒ่าคือว่า เขาเจ้าเตรียมให้แล้วหลายๆ หนึ่ง สอง สาม นั่น พี่น้องออกมาแล้ว สบายดีพี่น้อง ทุกคน ทำบุญนำกันเด้อพี่น้องเด้อ ไปขึ้นมา เอาขึ้นแล้วสะอาดนะ ขึ้นแล้ว เออ ไป โรงทานเฮาพี่น้อง สบายดีพี่น้อง นี่แหละพี่น้อง อันแม่ยายเงิ้งไปถิ่มกับยายเขียวไปถิ่มอยู่อันงานบุญหมอลำเรื่อง วันนี้สิเอาไปถิ่มหน้าคลองไผ่ เออ เขาจะไปถิ่มเพิ่นอยู่หน้าคลองไผ่มื้อนี้ก็ดี มาบ่หากันบ่เห็นนะพี่น้องเอ้ย ทำบุญนำกันปะ โรงทานพี่น้อง เอ้า เจ๊หนวด เขาว่าเจ๊หนวดอยู่ทางใน ใจใครเอาอีหนวดแน่ เออ ท่านอาจจะขี่รถจักรพี่น้อง น้ำ 10 แพ็คพี่น้อง สาลี สาลี 750 พี่น้อง หมากหมู่ 15 หน่วย ของไอติมบ่ยาย ไอติมนั่น 15 แพ็ค พอดีเป็น 300 ไม้ ป้า อันนี้ของแม่ใหญ่เขียวพี่น้องเอ้ย ไอติม 300 ไม้พี่น้อง ขอบคุณหลายๆ พี่ๆ ที่มาร่วมทำบุญนำกันเนาะ 10 ไปก่อนนะ บ่ เฮาสิขี่กับใจเด้นะ เฮาบ่ได้ขี่รถใหญ่นะชุเจ้า น้ำ 10 แพ็คพี่น้อง ขอบคุณ หมากสาลี ป้าน้องยูกิ 500 ของไอ้กล้อง 200 ของพี่ตุ้ม 50 ของไอ้กล้องอีก หมากโม่ 15 หน่วย แล้วก็ของพี่ เอาสิตีกัน ของพี่นภัสสรกับพี่สุรพล อัน น้ำ 10 น้ำ 10 แก๊สพี่น้อง 10 แพ็ค สิตีกันอยู่บ่ บอกแล้วมันบ่พัง ไปจิ้มออกเลยได้ไหมนี่มา แต่คุกเจก่อน แจ้กูก็ตีหัวมึงจะร้องอยู่บ่ ตีหัวเลยบักกูอยากหา ออกแล้วแล้ว ยังจะมาจิ้มออก จิ้มแขวกันอึกกระถึกอยู่ บ่จ้าสิตีกันเอื้อยกับน้องอยู่เบิด หัวจนสวด ไป หาสิแล่นก่อนเด้อ โพดนะ หามึงอย่าแล่นไกลเอ้ยเด้อ ยังขี้ฝุ่นกินเอ้ยเด้อ เอ้ยสิขี่ก่อน ไป มาห้ามนั่งคุณได้แล้ว เออ นั่งสูงเลยเด้อ เจ้าหน่อยหูมึงขาด หูผู้เฒ่าป่าเด้อค่ะเด้อ ไปพี่น้อง เจอกันอยู่พุ้นล่ะพี่น้อง งานบุญพุ้นล่ะจ้า มาฮอดแล้วพี่น้อง มาเอาบุญคือหยัง พูด พูด สบายอกสบายใจ โอ้ ขะน้อย เออ เด้นะแนมไปเห็นนั่นน่ะอยู่ เห็นป้ายอยู่ ใจขะน้อยได้เห็นแล้ว ได้พออกพอใจในกองบุญกอง เด้พี่น้อง ขะน้อย ป้ายโรงทาน ลำเรื่องบ่ ลำเรื่องลงใส่บ่นี่ เขาเจ้าเข้าทางใดนะ เนี่ยผู้ เอ้า เขาไม่เฒ่าไปผู้ใด คือเพิ่นคือไปทางพุ้นน่ะนะ ไปขี่ไปผู้ ทางเข้าหั่นบ่แม่นติ บ่แม่นเข้าหั่นบ่ ลงทาน แล้วพี่น้อง อันนี้ของผู้เล่นเนี่ย เขาจะแจกแล้ว อันนี้ของป้าบ่ มีชื่อคักแน่ได้พี่น้องเด้ ในป้ายชื่อเพิ่นเด้อ สิอ่านให้ฟังเด้อพี่น้องเด้อ เอาโต๊ะนี่ออก คือจะเอาออก บ่ คือจะเอาออกเฮ้ย เอาใส่ เออ สบายดีทุกคน ฮอดละบาดนี้ เด้พี่น้อง รายชื่อพี่น้อง เอาลงนี่แหละ ห้อง 15 นี่แหละค่ะ เด้นี่มีรายชื่ออยู่ ต่อใจ ไอ้ก้อง พี่สุภัตตา พี่นภัสสร พี่สุรพล พี่ตุ้ม เจ้าของโรงทาน เป็นจุมเขียนน้ำหวาน หมากโม สาลี ศรัทธาโรงทาน นี่พี่น้อง มีชื่อสุขุสุคนพี่น้องเอ้ย ไป ทำไมล่ะแม่ โทรพี่น้อง โรงทาน ทั้งโรงทานหมากโม โรงทานดีโด โรงทานหลายเนาะยาย ชมกับเพิ่นแผ่พายยายกวางเนาะ เอาอันนี้กัน ต่อโพดเนาะ มันน่ะนะโพด หมากสาลีได้พี่น้องเอ้ย หามลงเป็นกระสอบ กระสอบ ว่าหาหมากโมนะ อันนั้นเป็นยำสลัดบ่ล่ะท่านน่ะ หมากโม 15 หน่วย ของไอ้ก้องเพิ่น อย่าโยน อย่าโยน จะมันสิแตก ป้าโถ น้องน้อยนักเรียนพี่น้องเตรียมพร้อม ยืน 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 มาหน่อยเดี๋ยว เบิดพี่น้อง คนก็หลายเติบอยู่นี่เนาะ อยู่ข้างใน โอ้ คนหลายเติบพี่น้อง คนหลายพี่น้องเอ้ย ไปหาทีมงานหมอลำเรื่องนำบ่ หมดแล้วพี่น้อง ฮะ จะไว้ทีมงานหมอลำเรื่องนำบ่ เออ จงเนี่ยจวนทีมงานหมอลำเรื่องเขาเจ้าแน่ หมากโม หมากสาลีนั่นจง เออ เจ้าจกไว้โลดไปเถา เอาไว้ให้เขาเจ้า เจ้าจะไว้ตัวใดก็เอาไว้ จงเนี่ยโลด สิแบ่งไว้ทีมงานหมอลำเรื่องนำพี่น้อง เอาบริจาค เออ น้ำนี่หมอลำเรื่องนี่กินน่ะ น่าจะเอาเนี่ย เอาใส่ผ้าม่านเขาเจ้าก็คำขึ้นจะสำได้นะ แม่น แม่น บ้านน้อย บ้านน้อย แม่นหั่นแหละ จงไว้ บ่เมียนแต่ไอศกรีม บ่เมียนแต่ยา บ่เมียนแต่ไอติม บ่เมียนแต่ยาก็แล้ว ก็อย่ามันเปื่อย มันมีแนวใส่ เอาไว้ เอาไว้โลดแม่เฒ่า น้ำอิหยังนี่ก็ได้ อากาศกันนั่นน่ะ อากาศก็เย็นดีเลย บ่ฮ้อนแม่เฒ่า แล้วก็จะบ่อึดอัด ป้าพี่น้องเอ้ย แตกสวดๆ พี่น้อง โรงทานก็หลายอย่าง เฮาก็เอาหมากสาลีเฮาขึ้นรถบัดนี้แม่เฒ่า ยายไปนำ ยายไปนำแล้ว เออ มันหลาย เอามาแล้วบอกนะ เฮ้ย เอาโต๊ะมาตั้ง เอาหมากสาลีขึ้นบัดนี้ มาพี่หำ เข้ามาพี่ลุง เอาหมากสาลีจับขึ้นนั่งบัดนี้ จับขึ้นเลี้ยนหมากสาลีเฮาน่ะ นี่ใส่ซ้ำก็ปลาส้นก็ได้นะ เออ เออ เอาใส่กระซ้ำก็ได้ หรือใส่โต๊ะก็ได้ เฮาเอาใส่ถุงเลย เอาเลี้ยนๆ ใส่ก็ได้ จับขึ้นเลี้ยน เลี้ยนงามๆ นะ เลี้ยนน่ะนะ เฮ้ย เลี้ยนนะ หัวกู เออ บ่ ให้คนละถุง คนละถุง คนละถุง มันหลายอยู่ เออ มันหลายอยู่ เฮาก็เลยใส่ถุงเอาแบบนี้ ไม่ใช่จิปลาบ้านตุ้มอะไรเลย จักเจหนูก็จักไปทางใดเลย มันอยู่ในรถถูกปะ คนหาแก้วมาต้นกระยาบัญญัติมันจะตามเนาะ คะแนนอย่างนี้จะได้ มันมีจากตั้งหลายตั้งหลาย เออ กระยางอร่อย เออ กระซัง บ่ประกาศกับเจ้าแน่ทั้งในเขากองบุญกองทานนะ ข้างนอกเขาไปก็ได้ค่ะ เอาพี่น้องเอ้ย รอเบิ่งเนาะ บัดนี้ให้คนให้บวชก็ต้นกับอันมาเด้อลูกเด้อ ต้นกับพันเข้ามา เขาจะไปแจก เขาจะไปเข้าปะถอย เขาปฏิทินในวัดหรือเปล่า มีแต่คนแก่โมงโมงโมงทาน เออ อันเขาจะ เอาพี่น้องเอ้ย ส่ำนี้ก่อนเด้อจ้า